సాంప్రదాయంగా పండించే పంటలు. ఇదేమో మినుములు పిండితో మినపడత చేసుకుని, ఇదేమో జొన్న మినప, మిరపకాయలు ఎక్కడ చేసుకుని వచ్చారు. తీసేయి విజయ్ నేను కూడా అరే నీకు వచ్చి అరే నువ్వు ముందుగా నువ్వు మనం చేసింది ఎట్లా ఉంది ఎన్నిసార్లు చెప్పిన అర్థం కాదు. అది అట్ లాస్ట్ ఉంది. ఆయిల్ యూజ్ చేస్తారా? నూనె కొంచెం యూజ్ చేస్తారు, కొంచెం లైట్గా పెనం మీద వేయించేటప్పుడు కొంచెం. దీనికి డిఫరెన్స్ ఏంటి? ఇదేమో గారె, ఇది కారం. ఇది మీరు అక్కడ చదివి చేయించారా? అంటే మనం ఇక్కడ పెట్టినాం, ఇక్కడ ఫ్లెక్సీ ఒకటి అంటే ఇక్కడ జనాలు వచ్చి మనకు ఫ్లెక్సీ ఒకటి ఉండాలి ఇక్కడ. ఇది మన ఆరోగ్యం మీరు ఇచ్చింది. ఇదేమో సాంప్రదాయంగా చేసినాయి. మనం చేసిన డిఫరెన్స్ ఏంటిది? మనమేమో కొంచెం మసాలా చాట్ వేసాం, ఫ్రై చేసాం. దీనికి డిఫరెన్స్ ఏంటి? ఇక్కడ సైడ్ వాళ్ళు చెప్పారు కదా, మనం చేంజ్ చేసామా? అంతకుముందు చేసిన లడ్డు కాకుండా లడ్డు వచ్చేది. ఈ మామూలు జబర్దస్త్ నాన్న ఏం ప్రామిస్ చేశారు? 1000 హిట్ పెడతా అన్నారు. ఇక్కడ ఉట్నోళ్ళు ఎక్కడ ఉంది చూపెట్టు? ఒక 5 చెట్లు ఎక్కడ ఉన్నాయి? మా దగ్గర ఏ ప్రామిస్ ఉన్నాయా? ఒక ఎకరంలో పెడదాం అనుకుంటున్నాం. ఎకరంలో మోవా బలంగా పెడదాం అనుకుంటున్నాం. ఈసారి హెక్టార్లో పెడతాం. ఇది మామూలుగా ఎక్కువ పువ్వుతో కలిపి తింటారు సార్. ఇది జనపనార యొక్క విత్తనంతో చేసిన చట్నీ, చట్నీతో పాటు ఎక్కువ పువ్వు తింటారు. జొన్న పేలాల పిండి చిన్నపిల్లలకు బాగా ఉపయోగపడుతుంది. పేలాలు చేసిన తర్వాత మన పిండి చేస్తారు. సత్తుపిండి మక్క పేలాల తర్వాత మక్క చిన్నపిల్లలకు బాగా సత్తుపిండి అంటారు కదా. ఇది కుడుములు సార్, మన తెల్లజొన్నల పిండితోనే కుడుములు చేస్తారు. ఇది జావా, సామలు, ఇది జొన్న జావా. ఇప్పుడు నిజంగా ఉండే సామాన్లు తీసేస్తున్నారా? సామాన్లు ఇప్పుడు తక్కువ ఉన్నాయి కానీ ఒకప్పుడు వేసుకునేది, వాళ్ళు సొంత చేనులు వేసుకునేది. సగామిత్రులు 150 ఎకరాలు చేస్తారు. ఎక్కడ సేల్ చేస్తారు? అవును లేదు, నాకు ఇచ్చారు కదా. సేల్ ఎలా ఉందండి? ఎక్కడ వేస్తున్నారు సేల్? మ్యామ్ వచ్చినప్పుడు ఇచ్చారు మరికొండ. ఇది మక్క గట్క సార్. అంటే మక్కలు తీసి ఏం చేస్తారు? మక్కలు చేసి మక్క రవ్వ, జొన్న రవ్వ. మన వాళ్ళేనా? 20 మంది. మరి వాళ్ళకి ఎందుకు ఇవ్వాలి సారీ? ఇదేమో వాళ్ళ గోసి సారీ సార్, ఇదేమో గోల్ సారీ. రెండు ఇది కాయ సార్, కాయ. కాయ నుంచి తీస్తే ఆయిల్ తీసుకోవచ్చు. ఆయిల్ కూడా మంచిది. రెండు కలిపి ఇది మనం చేసినవి, మీరు చేసినవి. ఎలా ఉన్నాయి? స్కేల్ ఎలా ఉంది? ఏంటి
అది పెద్దల సిలిండర్ కవర్స్ చెప్పారు కదా అవి ఎంత అప్పుడు వస్తే